అంటే మాకు రాదన్న అసలు లేకపోతే నేను మళ్ళీ ఎన్నిసార్లు అర్థం తీసుకుంటాం. మేమేమంటే బయట పని చేస్తుంది అయితే పోయి వేరే లెవెల్ అంటే వేరే లెవెల్ టేస్ట్ చేయాలి. కానీ ఏదో అన్న చెప్తున్నాడు చూడండి, మా అన్న ఐస్ కానీ బోన్స్ కానీ ప్లస్ ఇంకా ఏదైనా బాడీలో పెయిన్స్ ఉన్నా కానీ చాలా మంచిదంట. దానికి ఇష్టమే నత్తాలు తీసుకోవడం, తినాలనిపించి ఇంకా అది తీసుకొని తినాలనిపించి ఇక్కడికి వస్తేనే తిన్నాం. మళ్ళీ ఎక్కడ దొరకదు, ఎందుకంటే ఇక్కడైతే అన్న వాళ్ళు అందరు కలిసి తినిపియడం అన్ని చేస్తుంటారు. సూపర్ అంటే సూపర్ ఉంటాయి, రొయ్యలు, ఫ్యాన్స్, ఫిష్ చాలా ఉంటాయి. మనం సూపర్ అంటే సూపర్. అన్న కూడా చూసి చెప్తాను ఎలా ఉండదో చూస్తాను.